మంత్రి గంగుల కమలాకర్ ప్రణాళిక సంఘం ఉపాధ్యక్షులు బోయిన్పల్లి వినోద్ కుమార్ల సహకారంతో కరీంనగర్ అభివృద్ధి కోసం నిధులకు కొరత లేకుండా పోయిందని కరీంనగర్ మొదటి పౌరులు సునీల్ రావ్ అన్నారు. నగరంలోని పలు డివిజన్లలో బిజీగా పర్యటించిన ఆయన పలు అభివృద్ధి పనులకు శంకుస్థాపన చేశారు. తొలుత 38వ, 3వ డివిజన్, 46వ డివిజన్లలో పలు అభివృద్ధి పనులకు భూమి పూజ నిర్వహించారు. వెనుకబడిన ప్రాంతాలన్నింటినీ దశలవారీగా అభివృద్ధి చేయాలనే సంకల్పంతో ముందుకు సాగుతున్నామన్నారు మేయర్ సునీల్ రావు. ఇప్పటికే గడిచిన 3 సంవత్సరాల కాలంలో నగరంలో 600 కోట్ల రూపాయల పనులు పూర్తి చేశామని, మరో 200 కోట్ల రూపాయలు విలువ చేసే పనులు జరుగుతున్నాయన్నారు. 4 లక్షల జనాభా ఉన్న ఒక్క నగరంలో 1200 కోట్లతో అభివృద్ధి పనులు జరగడం ఓ రికార్డు అన్నారు. మంత్రి గంగుల వినోద్ కుమార్ల సహకారంతో నిధులకు కొరత లేదని పునరుద్ఘాటించిన మేయర్ ప్రజలు కోరుకున్న పనులు పూర్తి చేయాలనే సంకల్పంతో ముందుకు సాగుతున్నామన్నారు. ముఖ్యంగా శ్రీ విద్యానగర్ నుంచి శ్రీహరి నగర్కి వెళ్ళే మెయిన్ రోడ్డు సమస్య కానివ్వండి, దాదాపు వాటర్ సప్లై గతంలో సమస్య ఉండే, మరి కొత్త పైప్ లైన్ వేసి వాటర్ సమస్య పరిష్కరించడం జరిగింది. కొంతవరకు కొత్త సీసీ రోడ్ కూడా నిర్మాణం చేసినాం, కొంత సిమెంట్ రోడ్ కూడా నిర్మాణం చేసే ఉన్నది. వాటితో పాటు మనం ముఖ్యంగా పీటీసీ ట్రైన్ కాల నుంచి వచ్చే ప్రతిసారి వర్షాకాలంలో మరి వాటర్ వచ్చి ఇబ్బంది పడుతూ ఉన్నారు. ఆ డ్రైన్ కూడా నిర్మించడానికి కూడా మరి త్వరలోని కార్యక్రమం తీసుకుని ముందుకు పోతాం. మరి ఈ ప్రాంతంలో ఎక్కడ సమస్య ఉన్నా కూడా సమస్యలు పరిష్కరించాలనే ఉద్దేశంతో పనిచేస్తూ ఉన్నాం. ఒక ఈ 38వ డివిజనే కాకుండా నగరంలో వెనుకబడిన ప్రాంతాలు ఏవైనా కానివ్వండి, అభివృద్ధికి నోచుకునే ప్రాంతాలు ఏ ఉన్నా కూడా మరి దశల వరకు అభివృద్ధి చేసుకుంటూ వస్తూ ఉన్నాం. ఇప్పటి వరకు నగరపాలక సంస్థలో మా పాలకవర్గం వచ్చిన 3 సంవత్సరాల్లో వివిధ రూపాల్లో వివిధ రకాల నిధుల ద్వారా వివిధ పద్ధతుల ద్వారా దాదాపుగా 6 నుంచి 700 కోట్ల రూపాయల పనులు పూర్తి చేయడం జరిగింది. మరి ఇంకా దాదాపు 200 కోట్ల రూపాయల పనులు స్మార్ట్ సిటీ కానివ్వండి, సీఎం అసూరెన్స్ కానివ్వండి, మున్సిపల్లో ఉన్నటువంటి వివిధ పద్ధతుల కింద మరి పనులు జరుగుతూ ఉన్నాయి. ఒక 4 లక్షల జనాభా ఉన్న నగరంలో దాదాపుగా 1200 కోట్ల రూపాయలతో అభివృద్ధి పనులు జరగడం అనేది ఒక చరిత్ర. ఎందుకంటే ప్రజలందరూ కూడా చూస్తూ ఉన్నారు జరిగే అభివృద్ధి కార్యక్రమాలు. మరి ఏ విధంగా కరీంనగర్ నగరం రోజు రోజుకు ఒక నూతనీకరణ సందర్శించుకుంటూ ఒక అద్భుతమైన నగరంగా, అందమైన నగరంగా రూపుదిద్దుకుంటూ ఉన్నది.